7 দিন ধরি কুনু নিখোঁজ পাইরাম না, কুনু প্রশাসনে কুনু একটা তথ্য দেয় না, প্রশাসনে ধরতে পারে না। প্রশাসনে ইচ্ছা করলে পারে, প্রশাসনে ইচ্ছা করলে পারে। আপনার ওখানে একটা পোস্ট বার হইছে, এই মোবাইলর মাধ্যমে প্রশাসনে আপনার ধরতে পারে। আসসালামু আলাইকুম, আমি তামান্না। আমি আজকে লাইভো আইলাম, মানে আইছি একটা কারণে। আমার মা বাপে একটা বেইমানি মাতার কারণে আমি আইছি। আমার মা বাপে যেন কইলা, তাইনর লগে আমার যোগাযোগ নাই, কিবা আমি নিখোঁজ, কিবা আমারে পাইরা না, কিবা সৈয়দ আহমদ আলী সাহেবে আমারে আনিছইন কিডন্যাপ করি। আসলে তা না, ভুল বুঝাবুঝি ইকানো। তে আমি আমার স্বইচ্ছা আইছি, আমার পছন্দে আইছি, ইকানো আমার ব্যাপার, আমি সংসার করতাম। আমার লগে তো আমার মা বাপে সংসার করতা না, দাদা, চাচা, চাচি তো তারা কেউ আইয়া সংসার করতা না, করলে আমিও করতাম। আমার সুখ দুঃখ আমি বুঝমু ইকানো। তো আজকে আমি লাইভো আইছি ওখানোর কারণে, আমার মা বাপে কইছইন যে তারার লগে কুনু যোগাযোগ নাই। আমি আবার 2 দিন পরত তো আমি যোগাযোগ নিছি, আমার আম্মার লগে 1 ঘন্টা ফোনো মাতিছি। মাতার পরে আমি বুঝাইছি আমার আম্মারে। আমি এর 2 দিন বাদত তো আমি আব্বারে ফোন দিছি। ফোন দেওয়ার পরে আব্বা, আমি সালাম উলাম দিয়া মাতাইছি, আব্বা আমারে চিনইন না, বাদে আমি রাখি দিছি। আমার নানি এজনর লগে ওলা যোগাযোগ আছে, তো আমি কেন যোগাযোগ করলাম না কিলা? ও যেন অনে বারাইলা, দাদা, চাচা, চাচি সকল যেন বারাই গেলা অনে। আগে যেন বেটার বাসাত থাকতে যেন 5 দিন গেলা না গাড়িত, 10 দিন গেলা না গাড়িত, ইতা খেজও করছে না, তাইন তো হেল্প করছে। সকলতা অনে ভুলিয়া যেন এবারে জই গেলা, মান সম্মান লইয়া টানাটানি এমন তো না। মানে সম্মান গেছে গি, মানে তুমরার ফুড়ি আইছে, সম্মান তো যা যাইবার গেছে গি, অনে তো তুমরা আরো সম্মান মারিলা। তুমরা তো আরো অনে দেশ বিদেশে সবতায় হুনাইলা লাইভো আইয়া। অনে তো বাধ্যতার উপরে আমি লাইভো আওয়া লাগলো। আর আমারে কেউ হিকাইয়া দেন নাই কেন? আমার যথেষ্ট পরিমাণ বুঝ আছে, আর বুঝ না অইলে তো সম্মানী মানষর আমি আত ধরতাম না মানে। আর আমারে কেউ হিকাইয়া দেন নাই কেন, কেউ নাইও। আজকে আমি একলা আইলাম লাইভর মাঝে, নাইলে মানুষও লইয়া আইতে পারতাম। তো আমার দাদা দাদি যেন বেশি মানে অনে যেন দরজ বাইয়া পড়ি গেল। অতদিন দরজ থাকলে তো ইলা জইল না নে। আর আমি, আমার মা বাপে যখন যেন আমার বয়স নাই, এই নাই, সেই নাই, আমার যেন নানা বাড়ি নিয়া যেন আমারে বন্দি কইরা বিয়া দিলাইতা আছলা আমারে। মানে বিয়ার মাত ঠিক করছইন, ফয় ফসল লইয়া গিয়া দেখিয়া আইছইন। দেখিয়া আওয়ার পরে যেন মানে আমি যে না হলাম, আমি ইটা রাজি আছলাম না। আমি তো তাইনরেও বিয়া করতে চাই। তাইনরে বিয়া করতাম করি আমি কেন কইছি করি, আমার মা কইছইন, "অনেও যাওগি তাইনর কাছে, আমি তোরে অনে নিয়া দিয়া আইমু।" মারলা আমারে, মাইরা দিলা, নানা বাড়ি গেলাম, গিয়া বিয়ার মাত ঠিক করলা, আমি কষ্ট করি আইলাম ছুটিয়া। তে সময় কিতা বয়স অইলো না নি আমার, তারা তো বিয়া দিলাইতা আছলা, মানে আমি না করতাম না যদি, তো তার বিয়া দিলাইলা না। তে সময় বয়স তো খাইছে না নি, সময় বয়স তো কম না। আর অনেক বেটা সম্মানী মানুষ, ইলেকশন করছইন আহমদ আলীয়ে, ওটার লাগি চাইরা, এমনেও তো সম্মান গেছে গি আমার কারণে, আমার কারণে তাইন গলা পানিত নামছইন, তে তো আমি আমার হাতার পানিত নামাও লাগবো। ও যে আমার আম্মা আব্বায় ইতা যেন কররা, তা বেকার কইরা তো লাভ নাই। নিজর ফুড়ি সম্মান কইলা, আজকে তো আমি লাইভো আওয়া লাগলো আমার মা বাপর কারণে। আমার মা বাপে কইলা, আমি যদি আহমদ আলীরে বিয়া করতে চাই, তে তো আমি জো করতাম, আমারে ত্যাজ্য পুত্র করি দিলাইবা, তা আমি অনে তারারে ত্যাজ্য পুত্র করি দিলাম। আমি আর মা বাপ চাই নাই, তা কিতার মা বাপ চাইতাম? যে মা বাপে নিজর ফুড়ির সম্মান বুঝে না, যে মা বাপে সাংবাদিক আইনা লাইভো ছাড়ইন, দেশ বিদেশে মানষে দেখে, ইটা একটা জনা, এমনে অত সম্মান গেছে গি, ঘরো চুপ অইয়া বই থাকলে তো শেষ। ও যে ফোনো মাতার কথা কইলা, ইখান একটা বেইমানি মাত। তে আমার লাগি দোয়া করবা সকলে, ভালা থাকইন। আসসালামু আলাইকুম।